আসসালামু আলাইকুম। হকলরে শুভেচ্ছা জানাই শুরু কররাম বাংলা বিরতকুর খবর। লগে আছি আমি জুনেদ আহমদ চৌধুরী। পয়লা হুনিলউক্কা লতিফ ট্রাভেলস খবরর শিরোনাম। সিলেটর দুইটা সহ মোট পাঁচটা বিদ্যুৎ কেন্দ্রর উদ্বোধন করছইন প্রধানমন্ত্রী শেখ হাসিনায়। ই পাঁচটা থাকি কারেন্ট প্রোডাকশন অইবো 779 মেগাওয়াট। প্রায় দেড় বছর বাদে ছাত্রছাত্রীন্তর ফাওর ফাড়া পড়ায় ক্যাম্পাস অইগেছিল আগর লাখান সুন্দর। সরকারি নানান হুকুম আর স্বাস্থ্য নিয়ম কানুন মানিয়া ক্লাস করাইছইন মাস্টর মাস্টরনি অকলে। দেশো গেছে কাইল হিরবার বাড়ি গেছে করোনা পজিটিভ নয়া বেমারি ধরা পড়া আর মানুষ মরা। সিলেটো বাজারি ফিটা খাইয়া এক ডাকাইতর জান গেছে, ডাকাইতর বন্দুকর গুলি খাইয়া আহত অইছইন পাঁচজন। সিলেট বিভাগো করোনা বেমারি ছিতরানি কিছুটা কমিয়া আইলেও মানুষ মরা কমের না। গেছে কাইল করোনায় জান কাড়ছে আরো পাঁচজনর। শপথ লইছইন সিলেট 3 আসনর নয়া এমপি আওয়ামী লীগ নেতা হাবিবুর রহমান হাবিবে। আপনারা হুনাত আছলা শিরোনাম, এখন হুনবা পুরা খবর। 779 megawatt current production করার ক্ষমতার মোট পাঁচটা বিদ্যুৎ কেন্দ্রর উদ্বোধন করছইন প্রধানমন্ত্রী শেখ হাসিনায়। ই পাঁচটার মাঝে আছে সিলেটর দুইটা। আইজ রবিবার বিয়ানে ভার্চুয়ালি ইগুন্তর উদ্বোধন করছইন প্রধানমন্ত্রীয়ে। বিদ্যুৎ ভবনো আয়োজন করা অইছে আসল অনুষ্ঠানর। সিলেট বিভাগর দুইটা অইলো সিলেট জেলার 150 মেগাওয়াট কম্বাইন্ড সাইকেলো আপগ্রেডেড বিদ্যুৎ কেন্দ্র আর হবিগঞ্জর জুলদাত বিবিয়ানা 3 400 megawatt combined cycle বিদ্যুৎ কেন্দ্র। বাকি তিনটা অইলো চিটাগাঙ্গর 100 মেগাওয়াট বিদ্যুৎ কেন্দ্র ইউনিট 2, নারায়ণগঞ্জর মেঘনাঘাট 104 megawatt power plant আর বাগেরহাটের মধুমতি 100 মেগাওয়াট বিদ্যুৎ কেন্দ্র। অনুষ্ঠানো দেশর মানষরে কারেন্ট বাঁচাইয়া ব্যবহার করার পরামর্শ দিছইন প্রধানমন্ত্রী শেখ হাসিনায়। তাইন কইছইন, প্রোডাকশনর খরচ থাকি বউত কম দামে সরকারে মানষরে কারেন্ট সাপ্লাই দের। এরলাগি দরকার ছাড়া কারেন্ট নষ্ট না করলে আরো বেশি মানষরে সাপ্লাই দেওয়া যাইবো। উদ্বোধনী অনুষ্ঠানো বিদ্যুৎ ভবনর বিজয় হল থাকি বক্তৃতা দিছইন প্রধানমন্ত্রীর বিদ্যুৎ আর জ্বালানি উপদেষ্টা তৌফিক ই এলাহি চৌধুরী, প্রতিমন্ত্রী নসরুল হামিদে। প্রায় দেড় বছর বাদে হেশমেশ আইজ রবিবার থাকি হারা দেশর লগে সিলেটো খুলছে স্কুল, কলেজ, মাদ্রাসা। পয়লা দিনউ ছাত্রছাত্রীন্তে ভরা আছিল ক্লাস। সরকারি নানান হুকুম আর স্বাস্থ্য নিয়ম কানুন মানিয়া ক্লাস করাইছইন মাস্টর, মাস্টরনি অকলে। করোনার সময় পড়ালেখার ই পরিবেশ দেখিয়া খুব খুশি সবাই। বাক্কা দিন বাদে ছাত্রছাত্রীন্তর ফাওর ফাড়া পড়ায় ক্যাম্পাস অইগেছিল আগর লাখান সুন্দর। রবিবার বিয়ানে সিলেট টাউনর জিন্দাবাজারর সরকারি কিন্ডারগার্টেনো গিয়া দেখা গেছে, বাজনা বাজাইয়া ছাত্রছাত্রীন্তরে রিসিভ কররা মাস্টর, মাস্টরনি অকলে। ইনফ্রারেড থার্মোমিটার দিয়া তাপ মাপিয়া ক্লাসো হারানি অইছে তারারে। সিলেট সরকারি girl school, aided school, pilot high school, Bluebird আর মহিলা কলেজ সহকারে টাউনর প্রায় সবটিন্তর ভিতরেউ আছিল আত ধোয়ার ব্যবস্থা। কুনু কুনু স্কুলো ছাত্রছাত্রীন্তর আতো ফুল দেওয়া অইছে। তারা ক্যাম্পাসো হামাইয়া পয়লা আত ধইছইন, বাদে ক্লাসো হামাইছইন। ছাত্রছাত্রী, মাস্টর মাস্টরনি আর কর্মকর্তা কর্মচারী সবর মুখো আছিল মাস্ক। এক বেঞ্চিত বইছইন একজন করি। গেছে কাইল পর্যন্ত ধইয়া মুছিয়া সাফ সাফা করা অইছে পুরা ক্যাম্পাস। অনেকদিন বন্ধ হওয়ার পর আমরা আজকে অনেকটা দিন পর স্কুলে এসেছি। আমাদের খুবই ভালো লেগেছে। আমরা দুইটা ক্লাস করেছি। আমরা স্কুলে যাওয়ার আগে এখানে হাত ধুয়ে ফেলেছিলাম। আর আমরা সবাই ব্যাগে স্যানিটাইজার এনেছি আর মাস্ক এক্সট্রা এনেছি। আমাদের খুব ভালো লেগেছে ক্লাস করে। সিলেট সরকারি কিন্ডারগার্টেন স্কুলর হেডমাস্টরনি নাসিমা আখতার চৌধুরী কইছইন, একটু নয়াভাবে ক্লাস আরম্ভ অইলো। আগে এক ক্লাসো 70 থাকি 80 জন বইতা, অখন এক ক্লাসো 20 জনর বেশি নায়। এক বেঞ্চিত বওয়ানি অইছে একজনরে। অখন তারা যেকটা করবা করি জানাইলা, ইকটা অইলো ছাত্রছাত্রী অকলরে হাসি খুশি রাখা অইবো, তারার মন আর শরীর ভালা রাখার লাগি নানান চেষ্টা করা অইবো। পাঠদানে নতুনত্ব বলতে অটোমেটিকলি একটা নতুনত্ব চলে আসছে এখানে। যেমন আগেকার ক্লাসে আমরা 70 জন, 80 জন করে একটা একটা সেকশনে ক্লাস হতো, আর এখন ছাত্রছাত্রীরা বসছে এক একজন একটি বেঞ্চে, 20 জনের বেশি না। এখানে একটা নতুনত্ব চলে আসছে, ওরা কিন্তু এই বসাটাকে এনজয় করছে। সার্বিক প্রস্তুতি আছে। আজকে ক্লাস হচ্ছে পঞ্চম এবং তৃতীয় শ্রেণীর ক্লাস। আপনারা কি ধরনের, মানে, স্টুডেন্টদের জন্য কি ধরনের স্বাস্থ্য সুরক্ষা সামগ্রিক ব্যবস্থা? হ্যান্ড স্যানিটাইজার আছে, সাবান আছে, সব কিছু আছে। এবং জায়গায় জায়গায় আমাদের টিচাররা আছে। প্রথম ঢুকতে টিচাররা ঢুকাইবে জ্বর মেপে, তারপরে হাত ধোয়ার সময় টিচাররা দাঁড়ানো থাকে, ক্লাসে ঢুকানোর সময় টিচাররা দাঁড়ানো থাকে এবং দূরত্ব বজায় রেখে বসানোর জন্য টিচাররা আছে। দেশো গেছে কাইল করোনা পজিটিভ নয়া বেমারি ধরা পড়া আর মরা আগর দুই দিন থাকি হিরবার বাড়ি গেছে। গেছে কাইল করোনায় জান কাড়িয়া নিছে আরও 51 জনর। এর আগর 2 দিন মানুষ মরা 50র নিচে আছিল। গেছে কাইল নয়া বেমারি মিলছে 2000 থাকি কম। ই সংখ্যাও এর আগর 2 দিন থাকি বেশি। আইজ রবিবার বিয়ালে স্বাস্থ্য অধিদপ্তর থাকি রুজকুল লাখান বিজ্ঞপ্তি ফাটাইয়া দেশো করোনার এই আপডেট খবর জানানি অইছে। স্বাস্থ্য অধিদপ্তর থাকি ফাটাইল বিজ্ঞপ্তিত জানানি অইছে, গেছে 24 ঘন্টায় দেশর সব সরকারি বেসরকারি ল্যাবো স্যাম্পল পরীক্ষা করা অইছে 25,074টা। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরো বেমারি মিলছে 1871 জন, মানে শতকরা 8 জনর কম বেমারি পাওয়া গেছে কাইল। অখন পর্যন্ত দেশো করোনা পজিটিভ মানুষ মিলছে মোট 15,30,413 জন। গেছে কাইল হারা দেশ মিলাইয়া 3500র উপরে করোনা বেমারি ভালা অওয়ার খবর পাওয়া গেছে। পয়লা থাকি গেছে কাইল পর্যন্ত ই বেমার থাকি দেশো ভালা অইছইন 14,78,821 জন। গেছে কাইল মারা যাওয়া 51 জনর মাঝে 29 জন বেটি আর 22 জন বেটা মানুষ। ই কয়দিন ধরি বেটা থাকি বেটি মানুষ অকল বেশি মারা যাইরা। দেশো অখন পর্যন্ত করোনায় জান কাড়িয়া নিছে 26,931 জনর। সিলেটর গোলাপগঞ্জ বাজারো ফিটা খাইয়া জান গেছে এক ডাকাইতর। আর ডাকাইতর বন্দুকর গুলি খাইয়া আহত অইছইন পাঁচজন। ডাকাতির সময় ব্যবহার করা অস্ত্র আর লুট করা মাল সামানা উদ্ধার করছে পুলিশে। রবিবার শেষ রাইত গোলাপগঞ্জ উপজেলার ঢাকা দক্ষিণর দত্তরাইল গাঁওত ই ঘটনা ঘটছে। ডাকাইতর গুল্লি খাইয়া আহত ইনতান অইলা ঢাকা দক্ষিণর পশ্চিম দত্তরাইল গাঁওর মরহুম শাহাবুদ্দিনর ফুয়া দেলোয়ার হোসেন, মনোয়ার হোসেন, একই গাঁওর আতিফ আলীর ফুয়া সাইদুল ইসলাম, বকু মিয়ার ফুয়া আরমান আহমদ আর মনন আহমদর ফুয়া দুলাল আহমদ। তারারে উসমানী হাসপাতালো ভর্তি করা অইছে। লোকাল মানষর গেছ থাকি খবর লইয়া জানা গেছে, রবিবার শেষ রাইত ঢাকা দক্ষিণর দত্তরাইল মিশ্রপাড়া গাঁওর জ্ঞান সেনর বাড়িত ডাকাইত হামাইছলা। ডাকাইত অকলে জ্ঞান সেন আর তান বউ শক্তি সেনরে বান্ধিয়া তারার ফুয়া দুলাল সেনরে ফিটাইয়া আহত করছে। পরে ডাকাইত অকলে জ্ঞান সেনর বাড়ি থাকি নগদ টেকা, সোনা আর দামি জিনিস লইয়া ভাগি গেছিল। ইতা লইয়া ভাগার সময় পশ্চিম দত্তরাইল গাঁওর মসজিদর ইমামে টের পাইয়া লোকাল মানষরে জানাইছইন। ই সময় গাঁওর মানষে ডাকাইত অকলরে দৌড়ানি আরম্ভ করলে ডাকাইত অকলেও গুল্লি করা আরম্ভ করে। ই সময় পাঁচ জনর শরীলো গুল্লি লাগছে। সব ডাকাইত ভাগা মারলেও এক ডাকাইতরে ধরিয়া বাজারি ফিটা দেওয়া অয়। ফিটা খাইয়া জাগাতউ জান গেছে ই ডাকাইতর। অখন sylhetb24.com-এর সৌজন্যে জানানিয়র সেপ্টেম্বর মাসর 12 তারিখ রবিবার বিয়ান পর্যন্ত সিলেট বিভাগর করোনা আপডেট। সিলেট বিভাগো করোনা বেমারি ছিতরানি কিছুটা কমিয়া আইলেও মানুষ মরা কমের না। গেছে কাইল বেমারি কম ধরা পড়ার খবর পাওয়া গেলেও বেশি আছিল মানুষ মরার সংখ্যা। গেছে কাইল করোনায় জান কাটছে পাঁচজনর। এর আগর 2 দিন মিলাইয়া মারা গেছইন তিনজন। কাইল নয়া করোনা পজিটিভ মানুষ মিলছে 49 জন। আইজ রবিবার মাদানে সিলেট বিভাগীয় স্বাস্থ্য পরিচালকর অফিস থাকি গেছে 24 ঘন্টার আপডেট ই খবর জানানি অইছে। সিলেটর স্বাস্থ্য অফিস থাকি জানা গেছে, গেছে কাইল শনিবার সিলেট বিভাগো স্যাম্পল পরীক্ষা করা অইছে মোট 745টা। ইগুন পরীক্ষা করিয়া নয়া আরো 49 জনর শরীলো ধরা পড়ছে করোনা ভাইরাস। এরা সহ আইজ রবিবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ অইছইন অকলতায় 53,926 জন। গেছে কাইল ভালা অওয়া 75 জন সহ অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি ভালা অইছইন 46,351 জন। গেছে কাইল ভালা অওয়া 75 জন সহ অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি ভালা অইছইন 46,381 জন। গেছে কাইলর পাঁচজন সহ সিলেট বিভাগো অখন পর্যন্ত মানুষ মারা গেছইন 1129 জন। আইজ রবিবার বিয়ান পর্যন্ত সিলেট বিভাগর নানান হাসপাতাল ভর্তি আছলা 153 জন করোনা বেমারি। সিলেট 3 আসনর উপনির্বাচনো জিতা নয়া এমপি আর সিলেট জেলা আওয়ামী লীগ নেতা হাবিবুর রহমান হাবিবে শপথ লইছইন। রবিবার বিয়াল 4টার সময় জাতীয় সংসদ ভবনর শপথ লওয়ার রুমো স্পিকার ডক্টর শিরিন শারমিন চৌধুরীয়ে এমপি হিসাবে হাবিবুর রহমান হাবিবরে শপথ লওয়াইছইন। জাতীয় সংসদ সচিবালয়র সচিব কে এম আব্দুস সালাম শপথ অনুষ্ঠান পরিচালনা করছইন। অনুষ্ঠানো জাতীয় সংসদর চিফ হুইপ নূর ই আলম চৌধুরী আর হুইপ ইকবালুর রহিম এমপি উপস্থিত আছলা। শপথ লওয়ার বাদে হাবিবুর রহমানে নিয়ম মানিয়া শপথ বইও সাইন দিছইন। গেছে 4 তারিখ সিলেট 3 আসনর উপনির্বাচনর নাও মার্কা লইয়া বউত ভোটে পাশ করছইন হাবিবুর রহমান হাবিবে। হাবিবে পাইছইন 90,064 ভোট আর তান কান্দা কাছার ক্যান্ডিডেট আতিকুর রহমান আতিকে লাঙ্গল মার্কা লইয়া পাইছইন 25,752 ভোট। অতবিল দেখছিলা বাংলা বি সিলেটি ভাষার খবর। আমরার লগে থাকার লাগি ধন্যবাদ।